సో ఆల్ రైట్ గైస్, జన్మ రాదురా నీకు బ్లాగ్ చేయడం. బాయ్. సరే. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. ఈరోజు మనం రైడ్కి వెళ్తున్నాం చాలా రోజుల తర్వాత. ఇప్పుడు టైం వచ్చేసరికి 7:23, 5 o'clockకి స్టార్ట్ అవుదాం అనుకున్నాను ఈ రైడ్. నేను ఆల్మోస్ట్ 7:23 అంటే 7:30 అయిపోతుంది అనుకోండి. యా బాయ్ బాయ్. అరే ముందే పెట్టారా? సో అఫీషియల్లీ మన రైడ్ అయితే ఇప్పుడు స్టార్ట్ అయిపోయింది. ఈరోజు మనం వెళ్ళబోతున్నది రైడ్ వచ్చేసరికి ఇండియాస్ బిగ్గెస్ట్ వాటర్ ఫాల్స్ అనమాట. సో ఇది ఆన్ ద వేలో ఏంటి అనేది మాట్లాడుకుందాం. ఈ రైడ్కి నేను విజయగఢ వెళ్తున్నాం. ఓవరాల్గా నేను 1000 kilometers వేసిన ఎస్టిమేషన్, బట్ చూద్దాం ఎన్ని కిలోమీటర్లు ఏంటనేది. మీకు 109 rupees. It will come 150 rupees soon. 30 liters రా కెపాసిటీ ట్యాంక్. నేను 200 కొట్టాం కదా, అంటే నియర్లీ 2 liters. అండ్ 1 liter తిరిగి ఉంటానులే, 1 liter ఉంటుంది. నా ఎక్స్పెక్టేషన్ ఏంటంటే 12 liters పడుతుంది అనుకుంటున్నా. చూద్దాం మరి. ఓకే స్లో. ఓకే డన్. ఎగ్జాక్ట్గా 11.30 liters పట్టింది. అంటే ఇందులో నేను ఎక్స్పెక్ట్ చేసిన దానికన్నా ఎక్కువనే ఉంది. 1.70 liters ఉందన్నమాట. వైఫై చేశాను. ఎంత 11.30కి 1231 రూపీసా? సో ట్రిప్ వన్ సెట్ చేసాం, ఫుల్ ట్యాంక్. మేబీ ఇది యావరేజ్గా 30 kilometers వచ్చిన టోటల్ కిలోమీటర్స్ వచ్చేసరికి 134 kilometers అనమాట ఇక్కడ నుంచి మేము వెళ్తున్న డెస్టినేషన్కి. సో ఆ లెక్క చూసుకుంటే మేబీ మధ్యలో కొట్టించాల్సి వస్తుంది అనుకుంటా. బట్ వాట్ ఎవర్, ఫుల్ ట్యాంక్ కంప్లీట్ అయితేనే కదా మనకి యావరేజ్ మైలేజ్ తెలుస్తుంది. సో దాన్ని బట్టి చూసుకుందాం. మనం కూడా హై స్పీడ్ మెయింటైన్ చేయాలి బైక్ కాబట్టి కొంచెం యావరేజ్ స్పీడ్లోనే వెళ్దాం. ఎన్నో మారుతున్నాయి కానీ ఎన్ఐడి రోడ్ అనేది మాత్రం ఎప్పటికీ మారదు. ఈవెన్ ఫ్లైఓవర్ వేసినా కూడా, ఫ్లైఓవర్ వేసినా చూసారు కదా, స్టిల్ ఎంత ట్రాఫిక్ ఉందో మామూలుగా లేదు అసలు. టైం వచ్చేసరికి 8:57 అయింది. సో ఇక్కడ టిఫిన్ చేసేసి వెళ్ళిపోతామని ఓ పని అయిపోతుంది. సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ BSG మోటో. దిస్ ఇస్ సంజయ్ 150 రైడర్. సో ఇంటి దగ్గర నుంచి రైడ్ ఎక్కడికి 50 kilometers వచ్చాం. ముందుకి కొత్త వలసలో ఉన్నాం ప్రజెంట్. సో టిఫిన్ అయితే ఆర్డర్ చేసాం, బ్రేక్ఫాస్ట్ చేసేసి సో మళ్ళీ ఇక్కడ నుంచి వెళ్ళిపోవడమే. ఫస్ట్ డెస్టినేషన్ అయితే అరకు అనుకుంటున్నాం. అరకు నుంచి నెక్స్ట్ జగదల్పూర్ అండ్ జైపూర్, చిత్రకోట్. సో ఈరోజు టోటల్ కిలోమీటర్స్ వచ్చేసరికి 343 kilometers ఉంది. 323 kilometers ఉంది. సో ఇంక లేట్ టైం చేయకుండా తినేసి వెళ్ళిపోదాం. ఈ రైడ్లో ఒక తమిళనాడు పర్సన్ కూడా మనతో ఉన్నాడు. కాదురా, ముందు చేద్దాం అడ్వెంచర్లు, ఇప్పుడు కాదురా. కీసీడ్ పాకెట్లో పెట్టుకుని హోటల్ మొత్తం ఎతికించాడు నా చేత. టైం 9:23. నాకు తెలిసి ఇక్కడ 40 minutes స్పెండ్ చేసాం. పూరి ప్లేట్ ఇడ్లీ తిన్నాం. ఇడ్లీ చాలా బాగుంది, పూరి చాలా వరస్ట్గా ఉంది. ఆల్ రైట్, ఇక్కడ నుంచి 70 kilometers ఉంది అరకు. ఓవరాల్ ఈ రైడ్ మొత్తం 3 states టచ్ చేయాలని అనుకుంటున్నాను. సో ఏమవుతుందో చూద్దాం. పర్ఫెక్ట్ ప్లానింగ్ అయితే ఏం లేదు. యాక్చువల్లీ ప్లాన్ చేసుకోవాలనుకుంటే చేసుకోవచ్చు, బట్ ప్లానింగ్ లేకుండా వెళ్ళడమే మా ప్లాన్ అనమాట. సో అది ఇంకా 88 kilometers ఉందంట అరకు ఇక్కడ నుంచి. సారీ, నేను రాంగ్ చెప్పాను ఇందాక. సో అరకు ఘాట్ మేబీ ఇంకొక 5 kilometersలో స్టార్ట్ అవుద్ది. లాస్ట్ టైం నేను మా ఫ్రెండ్స్తో వచ్చినప్పుడు అయితే అది మాన్సూన్ సీజన్. ఇదంతా మొత్తం మంచు ఉండేది. ఇప్పుడు చలికాలం కాబట్టి మార్నింగ్ టైం ఉంటుంది అనుకుంటా. సో ఆల్ రైట్ గైస్, ఇప్పుడే మనం అరకు ఎంట్రన్స్ వచ్చామన్నమాట. ఇదిగోండి వెనక టెంపుల్ ఉంది కదా, శ్రీ కొత్తమ్మ తల్లి టెంపుల్ అనమాట. సో ఇప్పుడే అలా జస్ట్ వెళ్ళి బొట్టు పెట్టుకొని మొక్కేసాం. ఇంటి దగ్గర నుంచి ఇక్కడికి 82 kilometers వచ్చాం అనమాట ప్రస్తుతానికి. సో ఇక్కడ నుంచి ఇంకా అరకు అయితే 50 kilometers. టైం వచ్చేసరికి 10:30 అవుతుంది ఇప్పుడు. తమిళనాడు బాయ్, లెట్స్ ఎక్స్ప్లోర్. సో ఇది వచ్చేసరికి అరకు డుముకు వ్యూ పాయింట్. దిస్ ఇస్ ద వ్యూ పాయింట్.
I don't wanna say anything, 'cause if I do I might say the wrong words. Oh no. So I'll keep my mouth shut and not listen. Afraid I'll lose you if I didn't. Can we find what we're missing and compromise? So I'll keep my shoes on and not leaving. We're on thin ice, winter season. Can we find a single reason not to say goodbye? Oh, if I said what's on my mind, would you stay with me tonight? If I said what's on my కొత్తగా కడుతున్నట్టున్నారు రిసార్ట్స్, భలే ఉన్నాయి. ఓపెన్ టాప్ ఎంజాయ్మెంట్ ఇస్ అనదర్ వాటర్ క్రాసింగ్. వర్షం ఏమైనా పడిందంటావా? రైట్, ఇప్పుడే ఏపీ టూరిజం గాలికొండ వ్యూ పాయింట్ వచ్చాం. టేస్ట్ ఎలా ఉందో? ఇదే అరకు ఫేమస్ కబాబ్స్. అరకు ఫేమస్ ఏంటి, ఎక్కడైనా ఉంటాయి, అరకులో ఫేమస్. బా చాలా చాలా స్పైసీగా ఉంది అసలు కదరా, బాగుంది. బట్ ఈచ్ వన్ 30 రూపీస్ తీసుకున్నారు. చేత్తో పట్టుకోవాలా, కాలు ఎక్సలేటర్ ఎవరిచ్చాడు రా. ఛార్జింగ్ అయిపోయింది. అరకు వచ్చేసాం. నెక్స్ట్ డెస్టినేషన్ వచ్చేసరికి జైపూర్. లాస్ట్ టైం వచ్చినప్పుడు ఎక్కడే తిన్నాం, హోటల్ ఆల్ఫా గ్రేస్. ఇదా ట్రైపోడ్. సో రైట్, ప్రజెంట్ అయితే అరకు వచ్చాం. అరకులో రెస్టారెంట్కి తినేసి ఇక్కడ నుంచి 97 కిలోమీటర్స్ అంట జైపూర్కి. సో తినేసి స్టార్ట్ అవుదాం. ఓకే, ఇప్పుడే బ్యాటరీ చేంజ్ చేశాను. లాస్ట్ టైం నేను, రాజు అండ్ గణేష్ గౌడ్ వచ్చినప్పుడు తిన్నాం ఇక్కడ బిర్యానీ. ఏ టేస్ట్ ఉందో ఇప్పుడు కూడా అదే టేస్ట్. మేబీ సేమ్ చెఫ్ అయ్యి ఉంటాడు. బిర్యానీ అయితే మాత్రం చాలా బాగుంది. జస్ట్ 170 అండ్ డ్రింక్ బాటిల్ 210 అయింది. ఇద్దరికి సరిపోయింది. టైం ఎగ్జాక్ట్గా 1:30 రా. 1:30 అన్నా 1:30కే స్టార్ట్ అవుతున్నాం. ఇక్కడ చూడండి, ఇప్పుడు టైం 1:30 అవుతుంది, స్టిల్ చలేస్తుంది. అరకు అనేది సీ లెవెల్స్తో కంపేర్ చేస్తే 3000 feet హైట్ అంట. బ్రో ఈ రోడ్లు ఎలా ఉన్నాయి? ఇందాకే అనుకున్నా అరకు దాటాక రోడ్లు చాలా బాగుంటాయని. ఏంది ఎలా తయారయ్యాయి రా. ఇక్కడ చూడండి, నా ముందున మొత్తం మార్కెట్లా ఉంది. ఇక్కడ నుంచి 1.8 కిలోమీటర్స్ తర్వాత లెఫ్ట్ తీసుకోవాలని చూపిస్తుంది మ్యాప్స్లో. 800 meters తర్వాత మళ్ళీ లెఫ్ట్ తీసుకోవాలి. ఓకే బ్రో, జైపూర్ ఎటువైపు? జైపూర్ ఎలా వచ్చాను? అరకు నుంచి ఎలా లేదా? అవును, 20 కిలోమీటర్స్ ఉంటుంది కదా. 20 ఉంటుంది కదా ఇక్కడ నుంచి అక్కడికి. చాలా దూరం వచ్చాం. అదే అరకు నుంచి లంబసింకిలా ఉంటుంది. డౌన్ ఒక రోడ్డు ఉంటుంది. షిట్. ఓకే, థ్యాంక్ యూ. మ్యాప్స్ రాంగ్ చెప్పింది. గూగుల్ మ్యాప్స్ చూడడం కూడా రాదు ఇడికి. చే ఎప్పటికి బోర్డర్ క్రాస్ అయిపోయే వాళ్ళం. 40 కిలోమీటర్స్ బొక్కని వల్ల. అవును, వెళ్ళిపోవడమే లంబసింగ్కి. జైపూర్కి కాదు. గ్లౌస్ తెచ్చుకోవాల్సిందిరా, పాడైపోతున్నాయి చేతులు. చాలామంది కన్ఫ్యూజ్ అయిపోతున్నారు. అరే మేబీ ఆ కారు వాళ్ళు కూడా కన్ఫ్యూజ్ అయినట్టున్నారు. జైపూర్కి సంబంధించి అసలు ఎలాంటి బోర్డు లేదు అక్కడ. ఎలారా తెలుసుకునేది జనాలు. వెల్కమ్ టు ఒడిశా. రోడ్స్ చూడండి అసలు ఎంత నీట్గా ఉన్నాయి. 90, 100 వావ్. స్పీడ్ లిమిట్ తెలియట్లేదు అసలు, అంత బాగున్నాయి రోడ్లు. రైట్, ఇంకెక్కడ నుంచి జైపూర్కి 74 కిలోమీటర్స్ ఉందంట. ఇక్కడ ఒక మంచి లొకేషన్ వచ్చిందని ఆగాం అండ్ కొన్ని ఫొటోస్ కూడా తీసుకున్నాం. సో ఆ ఫొటోస్ మీరు కావాలనుకుంటే ఇన్స్టాగ్రామ్లో చూడండి. Sanju7 రైడర్ జస్ట్ విజయ్. ఈ మంచి వ్యూ పాయింట్ ఒక మంచి బ్యూటిఫుల్ మూవీ షాట్ అయితే ఎంజాయ్
షాట్ చూసారు కదా, చాలా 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 బాగుంది. చాలా ఫొటోస్ దిగాం ఇక్కడైతే, చాలా పీస్ఫుల్గా ఉంది. టైం తెలియట్లేదు అసలు. లెట్స్ గో టు జైపూర్. అరే ఏంటది, జైపూర్ కాదు కదా, జైపూర్. ఇప్పుడు ఒక కామెడీ చేసాడు, అరే జైపూర్కి నావిగేట్ చేయరా అని చెప్పా. అదే అక్కడ 40 కిలోమీటర్స్ బొక్క చేస్తాడు అన్నాను కదా, అక్కడ జైపూర్కి నావిగేట్ చేయరా అంటే ఢిల్లీ దగ్గర ఉన్న జైపూర్కి పెట్టాడు. ఇది 1 day 12 hours జర్నీ చూపిస్తుంది అంటున్నాడు. 1 day 12 hours ఏంట్రా అంటే ఏకంగా 700 kilometers అంటరా అని అంటున్నాడు. అరే జైపూర్ వేరు, జైపూర్ వేరు. ఆల్రెడీ ఇప్పుడు టైం వచ్చేసరికి 3 o'clock అయింది. మేము ఈరోజు నిజంగా ఆడుకుంటూ వచ్చాం ఈ రైడ్ మొత్తం. డ్రోన్ ఉంటే భలే వస్తాయి ఇక్కడ షార్ట్స్. కొండా చెక్ పోస్ట్, ఒడిస్సా పోలీస్. 50 minutes టు గో జైపూర్. ఆల్రెడీ జైపూర్కి ఇంకా 15 kilometers ఉంది. ఇప్పుడు వరకు ఘాట్ అక్కడ ఎక్కాం, అరకు పైన తిరిగాం, అన్నీ తిరిగాం. ఇప్పుడు దిగుతున్నాం. ఇప్పుడు ఆల్మోస్ట్ చాలాసేపు దిగాం, నేను రికార్డ్ చేయలేదు. ఈ ఘాట్ సెక్షన్ కూడా చాలా బాగుంది. అరకు ఘాట్ సెక్షన్తో కంపేర్ చేస్తే ఇది రోడ్స్ హైలైట్గా ఉన్నాయి. చూస్తే నార్మల్ రోడ్ లాగా ఉంది కానీ ఘాట్ సెక్షన్ ఇది. డౌన్కి వెళ్తున్నాం ఇప్పుడు, అందుకే ఆటోమేటిక్ నేను రేస్ ఇవ్వకపోయినా అది 80లోనే వెళ్తుంది. వావ్, ఇది చూడండి ఒకసారి. ఫస్ట్ టైం ఐరన్ బీచ్ మీద వెళ్తున్నా. వెహికల్స్ వెళ్ళినప్పుడు మొత్తం డ్యాన్స్ అవుతుంది. పెద్ద వెహికల్స్ వెళ్ళినప్పుడు షేక్ డ్యాన్స్. అక్కడ చూడండి ఒకసారి, కోతులన్నీ ఫుడ్ వేస్తాయేమని అలా ఎగబడుతున్నాయి. మనం బిస్కెట్స్ తేవాల్సిందిరా, మిస్టేక్ చేసినాం. చాక్లెట్స్ తినవేమో కదా ఇవి, మన దగ్గర చాలా ఉన్నాయి అవి. తిరిగి ముఖం మీదకి విసిరేస్తాయి. 5 అవుతుంది, చలి వేసేస్తుంది చేతులు మొత్తం. ఇప్పుడు వరకు బాగానే ఉన్నాం, సడన్గా చలి ఎంటర్ అయిపోయింది. మామూలుగా కాదు, చేతులు కూడా కంట్రోల్లో లేవు అసలు. నాకు తెలిసి ఇంకొక 1/2 hourలో వెళ్ళిపోతాం మేము జైపూర్ మెయిన్ లొకేషన్కి. అక్కడ ఒక మంచి లొకేషన్లో ఒక రూమ్ తీసేసుకుంటే బెటర్. రేపు మార్నింగ్ లేవగానే మేము ఎక్స్ప్లోర్ చేసి వెళ్ళిపోవడానికి ఉండే విధంగా. అయ్యో చూడండి, అన్నీ మోసుకెళ్తున్నారు వరి పంట. ఏదైనా బండి పెట్టించుకుంటే ఈజీ కదా. ఇటువైపు ఎడ్ల బళ్ళు అలాంటివి అసలు నాకు ఒక్కటి కూడా కనిపించలేదు యార్, మన సైడ్ లాగా. ఈ స్టేట్లో ఉండవేమో మేబీ. ఒడిస్సాలు కూడా అర్థం కావట్లేదు మొత్తం. ఇదేంటి హిందీయో ఒడియాలోనో ఉన్నాయి. అరే ఇక్కడ కూడా హిందీ కొన్నిటికి, ఎక్కడో కొన్నిటికి ఇచ్చాడు. ఇవ్వండి స్కూల్ బోర్డు అయితే అస్సలు అర్థం అవట్లే. ఫైనల్లీ జైపూర్ మున్సిపాలిటీ వెల్కమ్స్ యూ. థ్యాంక్ యూ. ఇక్కడ చూడండి రైట్లో, అరే చాలా పెద్దది ఉందిరా ఇది. ట్యాంక్ బండ్ అంటే ఏదో అనేసుకున్నా. అరే ఏదో ఫెస్ట్ అనుకుంటారా వీళ్ళకి కదా, సంథింగ్. ఎస్, ఇగో అంతమంది వచ్చి మేబీ పీస్ఫుల్గా ఉందిరా. బోటింగ్ ఉందేమోరా, ఉన్నట్టుంది. లోపలికి వెళ్ళారు కొంతమంది. ఒరే ఇదంతా నార్మల్ నడిచి వెళ్ళిపోవచ్చు అనుకున్నారా. పైన గడ్డ, గ్రీన్ కలర్ ట్యాంక్ బండా. ఛార్జింగ్ కూడా అయిపోయింది. ఓకే, జైపూర్ అయితే వచ్చేసాం. సో ఇక్కడ నియర్ ఒక మంచి రూమ్ తీసుకొని రూమ్లో కలుద్దాం. జైపూర్ మొత్తానికి ఇది మాత్రం బాగా నచ్చింది కదా, గుడ్. అండ్ అక్కడ ఏదో ఫెస్ట్ కూడా అవుతుంది, చాలా చల్లగా ఉంది. ఇక ఉంటుందిరా, క్యూట్గా ఉందంట ఫ్యాన్స్. చూడండి ఫ్యాన్స్, మా వాడు ఏమంటున్నాడు. 1/2 hour ఇక్కడ అలాగా ఆగిపోయాం. ఏమైనా హోటల్స్ ఉంటాయేమో చూద్దామని చాలా హోటల్స్కి కాల్ చేసాం. ప్రైజెస్ చాలా ఎక్కువ చెప్తున్నారు. హరప్రియ ఏందిరా, స్పెల్లింగ్ చెప్పరా. రొయ్య అలా ఉంది అది. HARAPYA హరప్రియ. సో రైట్, ఇప్పుడే హోటల్కి అయితే వచ్చేసాం. మనకు బయట పార్కింగ్ అయితే చాలా బాగుంది అండ్ ప్రైస్ కూడా చాలా రీజనబుల్గా ఉంది. అంటే వెరీ సింపుల్, నీట్. మనం కూడా జస్ట్ వీటన్నిటికీ ఛార్జింగ్ పెట్టుకొని ఓన్లీ నైట్ స్లీప్, మళ్ళీ మార్నింగ్ ఎలా వెళ్ళిపోతాం కాబట్టి. సో అంత హెవీ బడ్జెట్లో ప్లాన్ చేయలేదు. అండ్ ఈ రూమ్ కూడా చాలా బాగుంది, నాకైతే నచ్చింది. సో ఇప్పుడైతే మనం ఫ్రెష్ అయిపోయి బయటికి వెళ్ళి ఏమైనా తినేసి సో పడుకొని రేపు మార్నింగ్ అయితే వెళ్దాం. ఈ రూమ్ మనకి ఎంతకు వచ్చింది అండ్ దీని కాస్ట్ ఎంత, ఇవన్నీ మనం రేపటి వ్లాగ్లో
మాట్లాడుకుందాం. సో రైట్ గైస్, ఇప్పుడే ఫ్రెష్ అయిపోయిన ఇద్దరమే. సో వెళ్ళి బయటికి వెళ్ళి ఏమైనా తినేసి వచ్చి పడుకుని పోవాలి. అండ్ మెమరీలో ఉన్న డేటా అంతా మొబైల్కి కానీ లేదంటే వేరే కార్డ్కి కానీ ట్రాన్స్ఫర్ చేసుకుంటాను. సో మార్నింగ్ 7 or 8కి లెగిస్తాను, ఎందుకంటే నేను బాగానే ఉన్నా, ఈడే బాగా స్ట్రెస్ తీసుకుంటున్నాడు. ఇది రూమ్ ఎంత లో బడ్జెట్ లో ఎంత మంచి రూమ్ ఉంటే, అండ్ దిస్ ఈజ్ అవర్ సంజు. అరే ఈ రెస్ట్, దిస్ ఈజ్ వాట్ హ్యాపెన్, దిస్ ఈజ్ వై ఐఎమ్ టేకింగ్ స్ట్రెస్ టూ మచ్. దట్స్ ఇట్ గైస్. ఈ వీడియో మీకు నచ్చితే లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ చేయండి. దిస్ ఇస్ సంజు 150 రైడర్స్. సీ యు ఆన్ నెక్స్ట్ వ్లాగ్. Just visit. Running hide, running